বাছতে বাছতে আমি হেরান অইগেলাম বা। ওবায় কমাইলে তে হবায় বাড়ি যায়। যাও রে হুরু, তুমার জীবন যাইবাগি ঘাস বাছতে বাছতে। এই বেটা, জি তোর মামু। বাছাবাছি থামাইতে নি না কিতা? হ্যাঁ, আমার ফুরি না, আমার দামান অকল আইরা। তুই যাইতে না নি আগুয়ানি, না আমি যাইতাম? জি না মামুজি, আপনে যাইতা কেনে? আতর কাম কাম শেষ করিয়া ফুরুতো যাইবা। এই বেটা, আব্বার কথা কানেদি যায় না নি? আব্বায় যেখান কইন ওখান হুন। অয়, অয়, আমার ফুরিয়ে ঠিকউ কইছে। আমি ফুরিন্তরে আর দামান্দ অকলরে খবর দিছি, অনো আইবার লাগি জরুরি কামে। তুই যা, আগে যা, কাম থ, থ ফালাইয়া। ও কিতা কইলা রে মামুজি? কাম থইয়া আবার যাইমু কিলান? কাম একদিন থাকলে তো হইও ফুরুতে একলা করা লাগবো, না আপনে করবা? দেখো কত বড় সাহস, মুখে মুখে তর্ক করে, লাত মারি আরে কইলজা কানা করিলিমু। যা, জলদি যা। মামুজি, কুদাইল লাগে নি? এবার আমারে কইলে তো আমি মগলাম রে। ও মাই, তারা যে আইরা, নাস্তা তো সবটা রেডি আছে তো? অয় আব্বা, সবটা রেডি আছে। খুব খুশি অইলাম, খুব খুশি অইলাম গো মাই, নাস্তা রেডি করছো। বহুত দিন বাদে আমার ফুরিন অকল বাড়িত আইরা। ও আব্বা, খালি দেখি আফা অকলতর কথা কও, দুলাভাই অকলতর কথা কও না দেখি। কিলা কইমু? তোর দুইও দুলাভাই, মানে আমার দামান, দুইওটাউ বেজালি। ও না, ব্যাগ ধরো। চাও কিতা, ব্যাগ নেও। দেও। রাখো না কিতা লাগি? যাইতাম চাইছলাম না, খালি তুমার কথায় গেলাম। এরে, আমার সাব একটা কথা হুনো, আমার যুদি ই বাড়িত গিয়া লাভ অয়, তে আমি থাকমু, থাকতে আমি রাজি অইমু। যুদি লাভর মুখ না দেখি, বেইল বাজি বালা আমি কিন্তু রওয়ানা দিয়া আমার বাড়িত আইমু। আচ্ছা, ইতা দেখা যাইবো বাদে, ইতা অখন চিন্তা করিও না। বেশি মাতিলিরা একবারে। বেশ মাতার আর কম মাতার কিতা? বেশ মাতার আর কম মাতার কিতা? আমি যেখান কইছি ওখানউ ঠিক, ওখানউ ঠিক। লাভ অইলে আমি থাকতে রাজি, লাভ নাই আমিও নাই। বুঝলাম না বিষয়, যাইবার আগেউ তুমি লাভ লসর হিসাব কররায়। তে কিতা? তে কিতা? আমি আতর আলী, লাভ লসর হিসাব ছাড়া এক কাইকও দেই না। অত আর্জেন্ট মারিয়া যখন নিরা, আমার কিতা খরচ অইতো নায় নি যাইতে আর আইতে? আল্লাহ মাবুদ, তুমি যে কুনদিন মানুষ অইবায় আমি জানি না। কিতা কইলে? আমি মানুষ নায়? ওই ধর, তোর বাপর বাড়ি তুই যা। এরা হুনো, রাগ করিও না অখন, আব্বায় বার চাইরা, আগে যাই। ধরো। যা, ওটাও শেষ। আর নাই কিন্তু আমি। আর। আচ্ছা। লাভ ছাড়া যাইবা গিয়া আতর আলী। আতর আলী বুঝইন নাকি কুনতা? হউর বাড়ি গিয়া পড়ি থাকতা। লাভ না অইলে নি? আমি নাই ইতা। এই, ফোন দিয়া দেখোস না কেনে? বড় দুলাভাই আর বড় আফা গেছইন গি নি আগে? আমি বুঝলাম না, তুমার সমস্যা কিতা? তারা যুদি আগে যায়গি? সমস্যা নাই নি তে, তারা আগে গেলেগি, তারা আগে জুড়িলিবো হকলতা। তুমি তো খালি অতা তুতা কও, আর তো কিচ্ছু চিন্তায় না। তা মাঝে আর কিতা অইবো? আল্লাহর ওয়াস্তে না, আমি ইনো মাঝে বইয়া কিতা করি? ফুরু আফায়ও পথ চিনইন, ফুরু বইন জামাইয়েও পথ চিনইন, বড় আফায়ও চিনইন, বড় দুলাভাইয়েও পথ চিনইন। আমারে কিতার লাগি ইনো আন্তাজি বই রইলাম, দেখা যায় না। ইয়াল্লা ফুরু, তুই ইনো কিতা বে? আফা, আইছো নি গো? তো ব্যাগ তো, সালাম আলাইকুম দুলাভাই। অইছে মে, আর মুরাইও না। হেরা আইছইন নি? হেরা কেরা বা দুলাভাই? বুঝছত না নি কার কথা কইরা? বড় আফা আর বড় দুলাভাইর কথা কইরা। ওই, ওই। না, না, এরা আইছইন না, মনে অয় আইরা পথো। আল্লায় বাঁচাইছইন, নাইলে আইজকে কুনটা ঘটাইলাম অনে। তুমি তো খালি ঘটানির খানো পারো, বালা কুনতা চিন্তা করতায় পারো না নি? ইয়াল্লা গো আফা, ইলান জামাই অকলরে কইন না, মামুজি আর ফুরু আফায় বার চাইরা, আইও বাড়ি। আও। আফা, আইও গো, দুলাভাই আও, জলদি আও। মামুজিও বার চাইরা। গিয়া দোকানে যে মজার হান্ডি রানছো। চোখালাও, চোখালাও। ও মামুজি, মামুজি। এ? আফা দুলাভাই আইছইন। আইছইন নি? ও আব্বা। ও মাই, ভালা আছো নি? ওই, ওকে মাই, ভালা আছি। ভালা আছত নি রে বইন তুই? আব্বা, ভালা আছি। অইছে, বালা মন্দ বাদে অইবো নে। আব্বা, কিতার লাগি অত জরুরি ডাক ডাকলা, কইলাউক্কা। খবর যখন দিছি, অবশ্যই কইমু, ধীরে ধীরে কইমু। কিন্তু লাগের তো তুমার কথায় যে অখনো হুনিয়া তুমি যাইবায় গি না কিতা? ও আব্বা, তুমি রাগ করিও না। তাইন চাইছলা বড় আফা আর দুলাভাই আওয়ার আগে তাইন জানিলিতা। কেনে? তোর আফা আর দুলাভাই আইলে কিতা হকলতা নিবো গি নি? হে, নেওয়া নেওয়ির কারবার, তে তো ঘটনা একটা আছে। ও দুলাভাই, অনো উবাইতায় নি না ঘরো যাইতায়? ওই, ওই, ঘরো আইও। ওই গো মাই, ঘরো লইয়া যা। আচ্ছা, আব্বা, ও গো মাই, আইও। তুমি নাস্তা পানি দাও। ও মামুজি, কই আফা উবা আইলে মনে লয় পিঠা চিঠা করবা, নুন গড়া, বতা করবা, ফুরুতর পেটো করবা। ই না আনে ওখানে ওই লাগিলা, ফুরুতার ইতা করতা না, আমি দিলাম কি ভিতরে। জানে ফুরুত, তোমার কপাল খুবই খারাপ। নিজর কেউ নাই, তারারে নিজর ভাবিয়া। আশা করি বই তারা আইলে ফুয়ো নুন গড়া হকলতা করলে খাইমু। ও আল্লাহ, তারা দেখা যায় যে ওয়ানবি যেটা লইয়া আরো মাইর। ফুরুতর জীবন যাইবারে ঘাস বাঁচতে বাঁচতে। মনর আশা পুরা অইতা নায়। ঘাস বাছিয়া বাছিয়া। যাও, যাও। নিজর বাড়িত আইছো না? মরি যাও। অখন তো একটু পাওয়ার বাড়ি দিবে। আসসালামু আলাইকুম, দুলাভাই আইছইন নি আফা? ওয়ালাইকুম সালাম। মেজো আফার জামাই আইছইন, আমি গিয়া লইয়া আইছি। কিতা? আইছইন? তুই আগুয়াই আনছস? আমার আত দেখছস নি? সেবে ফাইলে রে ফুয়া, এমন চড় বওয়াইমু। ই তুমি কিতা লাগাইছো? ইখানো হউর বাড়ি আইছো, তুমার কিতা ইখান মাথাত যায় না? এমন চড় ও মা, বুঝি রে বা, দুলাভাইয়ে মাতাল করিলা। ইয়াল্লা। এ, কিতা অইছে ফুরুত? এই, কিতা অইছে? ও মা, বুঝি রে বা, এ, কিতা অইছে? না, কইরাম আর কি। ওলান একটা লক্ষ্মী ফুয়া মনো করইন যদি আমার বাড়িত থাকতো। ওটা কইরাম। ইয়ো, আব্বা ভালা আছইন নি? ভালা আছি। সালাম করো। ভালা আছইন রে বউ? ভালা আছইন রে বউ? তুমি ভালা আছো নি? আপনারা কুন সময় আইলা ভাইসাব? ও, তুমি তাইন কুন সময় আইছো? ওই, ও। আইছি, বাক্কা আগে আইছি। ও হুরুতে গিয়া আনছি আগুয়াইয়া। ইলা মাতো কেনে? ও বেটিন, তারা লই ঘরো যাও। ঠিক আছে আব্বা, ঘরো যাইতাম, কিন্তু অত আর্জেন্ট কিতার লাগি আমরারে খবর দিলা, অখানতা কইলে খুশি অইলাম নে। অউ মাত্র আইলায়, অখনো কইতাম নি? ঘরো যাও, খাওয়া দাওয়া করো, রেস্ট লও, তারপরে সবরে লইয়া কইমু। না, সবরে লইয়া কইবা, ইখান ঠিক আছে, মানিয়া নিলাম, কিন্তু ওই যে খানির কথা কইলা, কিতা খাইতা, কিতা খাইতা? তারা আইয়া আগে খাইয়া দাইয়া, কান্দি করিয়া যেতা রাখছে, ওটা কিতা আমরা খাইতাম নি? এরে, হুম, ওটা খাইতাম নি? কিতা লাগাইতাম? কিতা লাগাইতাম? ইটা কিতা মাতো? আমি আতর আলী, কান্দি জিনিস আমি খাই না। ওই সেটা মাতিও না। এরে দুলাভাই, দুলাভাইর লাখান থাকইন জানু, উল্টা পাল্টা মাতিও না। এরে, তুমি ইতা কিতা লাগাইলায়? হে বনো। কিতা লাগাইতো? আমার দামান্দে তো ঠিকউ কইছে। আল্লার ওয়াস্তে আপনারা ইতা বাদ দেউক্কা। কই অতদিন বাদে আইছইন, আনন্দ করবা, পিঠা চিঠা করবা। না, আইয়াও খাওয়া খেস খেস লাগাইছইন। এরে, এবলা আছইন, ঘরো যাই। ইতা বাদে মাতবায় নে। বাদে তো মাতমু, বাদে পাইমু, সবই পাইমু। এরে, আল্লার ওয়াস্তে তুমি তাইন চুপ করো, ঘরো যাও, ঘরো গিয়া রেস্ট লও। আর আমারে একটু বাঁচাও, শান্তি দেও। এরে, আইও, ঘরো। দেখো, তার ভক্তির লক্ষণ দেখো। অতি ভক্তি কইন মাইনষে যে চুরর লক্ষণ, চুরর চুর কোনা। নাটক তো এবো শুরু অইছে, পরবর্তী দেখার লাগি আপনারা অপেক্ষাত থাকুক্কা। ও আল্লাহ, তুমি আমার কপাল থাকি ইতা নিতায় না নি, ঘাস তুলা, খালি প্রতিদিন ঘাস তুলা। অগে মাতে, অগে মাতে। ও ফুরুত, তুমি কিতা বড় অইতায় না নি রে, না ঘাস তুলবায় সারা জীবন? দিন এখান অইগেলো। কিতা লাগি অত আর্জেন্ট ডাকাইয়া আনলা? এবতরি কুন্তা কইলা না। তুমিও তো পাগল অইগেলায় কেনে। বাপর বাড়ি আইছি, 2-3 দিন থাকি, আর তুমি ইতা লাগাইলায় কেনে। বাপর বাড়ি থাকতে, বাপর বাড়ি যুদি থাকতে, তে আমার গেছে বিয়া বইছলে কেনে? তুমারে বুঝানির ক্ষমতা আমার নাই রে সোনা। থাকবো কিলা? বাপর বাড়ি নু আছস, এরলাগি পাওয়ার একটু বেশি। তুই যেলা, তোর বইনও অলা, তোর দুলাভাইও অলা, তোর বাপও অলা। এরে, এরে, ই কিতা লাগাইলায় তুমি? কান্দার ঘরো আব্বা, দুলাভাই, আফাও। হুনউক্কা দেন, হুনাইবার লাগি তো কইছিউ, আমি সুনামি আবে। না, না, আতর আলীর মান সম্মান ইজ্জত হি সময়উ নষ্ট অইছে, যে সময় তুমার বাপে আর তুমার হুরু বইনে আয়নার জামাইর প্লেটো মাছর মাথা তুলিয়া দিলাইছো। হুনো মা, তাইন ই বাড়ির মেজো জামাই। অউ হিসাবে কিবান তানরে মাছর মাথাটা দিলাইছইন। ইতা লইয়া তুমি রাগ করো কিতা লাগি? রাগ করলাম কেনে? রাগ করলাম কেনে? রাগর কিতা দেখছো? আতর আলিয়ে যদি রাগ করতো, তে হনো প্লেট তুলিয়া নাকে মুখে আছাড় মারি দিলাম নে। অইছে, আর গে গে করিও না। হুতো আইয়া, রাইত অতখান অইছে। কিতা? গে গে কররাম? আমি গে গে কররাম? ওই, ওই, অখন তো আমার কথারে গে গে লাগবো। কারণ বাপর বাড়ি আইছো তো, বইনর জামাইরে পাইলিছো, বইন পাইলিছো, পাওয়ার এক স্টেপ বাড়ি গেছে। আমার কুনু মূল্য নাই। অইছে, তুমি ঘুমাইলে ঘুমাও, না ঘুমাইলে নাই, আমি ঘুমাইছিলাম। এ? ঘুমাইছে না? থাকো তুমি ওলা। আচ্ছা, ঘুমাও। মরকে ঘুম ঘুমাও। আখেরি ঘুম ঘুমাও। আল্লাহ, সূর্যটা উঠাইলাও, রাইতটা পুয়াইলাও। আল্লাহ, কখতে আমি যাইতাম গিয়া আমার বাড়িত, ই বাড়িত আমি আর নাই। আমি আর নাই, ও সাফ কথা। আমি আইতামউ আছলাম না। আল্লাহ, ও আল্লাহ। আজকে কিতার লাগি বইলাম, অখানতার লাগি আমি কইরাম তুমারে কিতা বিষয়। কমরুদ্দিন ভাইর তেমন শরীর বালা না, তান যে সয় সম্পত্তি যেতা আছে, তান ফুড়িন্তর নামে লেখিয়া দিলে ইতা এখন অইবো। না, দিতা ঠিক আছে, দিতা তো ঠিক আছে, ইখান তো আমিও কই। না চাচা, দিতা তো ঠিক আছে, বাড়ির সামনর অংশ আর দোকান ঘর দিতে অইবো আমরারে। ওই, ওই। এ কিতা বে, মাতস না দেখি বো? ও আব্বা, তুমি আবার সামনর গালা দিলাইতায়, আমারে কিতা পিছ গালা দিবায়নি? আমি পিছ গালা নিতাম নায়। ও আফা অকল, আপনারারে কইরাম, মামুজিয়ে যারে যেখান দেইন, অখানো সবুর করি নেউকাগি। খানা খানা মাইর করইন না যান। মাইর করলে তো রক্ত কাটলে তো দুই ভাগ অইতো না, এক রক্তর মানুষ না নি আপনারা? এই বেটা, এই, চাকর বেটা, চাকর বেটার লাখান থাক। বুঝদারি মাত মাতিস না। ওবা, কমরুদ্দিন ভাই, আমার দ্বারা ই বউটা অইতো না। আরো বড় ময় মুরব্বি লাগবো। আমি যাইয়ার গি রে ভাই। ও কিতা? ও কিতা? তে কুন্তা তো শেষ অইলো না। ও চাচা, আপনে যাইন না। কিতা কিতা অইলো? ও চাচা। হ্যাঁ? আমি তো কিছু বুঝলাম। তুই বেটা সব নষ্টর মূল বেটা। তুই বেশ লাগাইছস। তুই মাঝখানো মাতি আমরার পরিবারর মাঝে নষ্ট করছস। হুনো গো মাই অকল, তুমরার যেখান ভাল লাগে, যার যেখান মন চায়, অখান নেও। আমি কুন্তাত নাই গো মাই অকল। আব্বা, তুমি যদি আমারে বেশি করিয়া না দেও, বেশি না, একটু বেশি না। আমি হুরু, হুরু রে, খালি হউর বাড়ি আইছি দেখিয়া উষ্টাটা মারলাম না। আর না, নাগার সীমা এমন উষ্টা মারলাম নে। অইছে, তুমি আর ইটা বেশি মাথায় থাকো না, এই ধরো। আমি কি যা? আল্লাহ, আমি তো অন্যায় কুন্তা মাতছি না, আমি ন্যায় মাতছি। আমি যদি কুনু দোষ করিয়া থাকি, আল্লাহ, তুমি আমার বিচার করিও। সব মাছে গু খায়, লাড়িয়ার উপরে দোষ যায়। আমি একদম সরল সোজা মানুষ রে বা। আমি ইতা নায়। আমার হউরে আপনারে মানইন, অন আপনে না ছাড়া ই জিনিসটা সমাধান করা যার না রে বা। না, না, ইনো আমার বুঝদারি চলতো নায়। তুমরা দুইও ভাইরে বেশি বুঝো। না রে বা চাচা, তাইন বেশি বুঝলেও আমি ইতা কম বুঝি রে বা চাচা। একবারে সরল সোজা মানুষ রে বা চাচা। তুমি অখন তার সমাধান করিলাও রে বা চাচা। দেখ, অত করি যখন কইরে, আমি যাইতাম পারি, কিন্তু পরে যদি তুমরা আবার বেঙ্গা চেঙ্গা করো, কিন্তু আমি পারতাম না আর দিতাম। আচ্ছা রে বা চাচা, আর বেঙ্গা চেঙ্গা করতাম না রে বা, অউ শেষ চিকিৎসাটা করিলাও রে বা চাচা। আচ্ছা রে বা, কথাখান যেন মনো থাকে। জি চাচা, মনো থাকবো। আর চাচা, আমি লুভি নায় বা, আমার বড় ভাইরা যে আতর আলী, তাইন খুব লুভি। খালি হউর বাড়ির জিনিস নিতা, খালি নিতা, নিজর জিনিসর লগে খিয়াল নাই। খালি হে বেটারে দুষত, তুই কিতা কম নি? আচ্ছা, হকলর সামনে তুরা আগে কিতা কইছো? আচ্ছা রে বা চাচা, ইতা মুখ ফুসিয়া বারাই গেছে। আইও। না, না, আমি জানি তো, আমি জানি আমার এনে কুনু মূল্য নাই। আমি কেনে থাকতাম? আমি বড় জামাই, আমি আতর আলী, আমার একটা পাওয়ার আছে। শোন। আরে, রাগ করি বই থাকলা এখানে। হউর বাড়ি আইছো, বুঝো না নি? বালা গুরা রান্ধা অইছে, আও খাইতায়। ওই ও, তুমি কইলা আর খাইলাম আর কি। আমি বাড়ির বড় জামাই, আমার কথার কুনু মূল্যায়ন আছে? বৈঠকো আমারে রীতিমতো অপমান করা অইছে, শেষ পর্যন্ত কামর ফুয়ায় আমারে অপমান করে। আমি কইছি আগে, লাভ অইলে আমি রাজি আইতে, লাভ অইলে রাজি, ক্ষতিত আতর আলী নাই। আল্লার বায়দি চাইয়া ইতা চিল্লা চিল্লি বাদ দেও। খানি রেডি, আও খাও আইয়া। আমারে জ্ঞান দেওয়াত আইছো, হে? আতর আলীরে জ্ঞান দেওয়াত আইছো? থাকলাম না ই বাড়ি। ই বেদিশারে লইয়া আর পারলাম না। এরা হুনো। এরে, তুমি লাগাইলায়। অখন যদি তুমি রাগ করিয়া বাড়ি থাকি যাওগি, তে বাড়ির সকলে কিতা কইবা? হুনো তে? তুমি গেলে যাইবায়, নাইলে নাই। আমি রওয়ানা দিলাইলাম। না বও অনো, রাগ করার দরকার নাই। আইছি যখন বিষয়টা সমাধান করিয়া যাই যেনে। কারে বুঝা, কারে বুঝাও, আমারে বুঝাইয়া লাভ অইতো নায়। তুই কারে বুঝাইরে? এ তো আস্তা একটা লুভি, অমানুষ। থাকমু কিলা? অইছে তে, কইলাম তে রাগারাগি করতায় না, তুমরা লাগাইছো কিতা? কিতা রাগারাগি করতাম না? আব্বা কিতা কইলা? দেখো রে বাবা, আমি মুরব্বি মানুষে এখান কথা কই, অখানতা হুনো বালা করি। কিতা হুনতাম? কিতা হুনাইবা নয়া করিয়া? যা কওয়ার তো আব্বায় কইলিছইন। হুনলায়নি অলি মিয়া, মিজাজ দেখলায়নি তার? মিজাজ? আমি অবশ্য ইলা নায়, ইলা কইন না জানো দুলাভাই। কিতা কইলা না? হুনো রে বা দামান, আমি এখান কথা কই। ফুড়িন অইলো ঘরর জান্নাত, আর তুমরার মতো বেজালি দামান্দর গেছে দিয়া লেউ ই জান্নাতরে রে বাবা, তুমরা বানাইলা দুজখ। অলি ভাই, আমি কিন্তু ফাইনাল সিদ্ধান্ত নিছি কি, আমি কেউরে কিচ্ছু দিতাম নায়। আমার যা কিছু আছে সহায় সম্পত্তি সব ফুরুতরে দিয়া যাইমু গিয়া লেখিয়া। তারপরে আমি মরার বাদেও আমি শান্তি পাইমু, কিন্তু ইতা শয়তান অকলরে আমি দিতাম নায়, কইলাম। মামুজি, ইখানতা কইয়া আমারে দুজখি বানাইও না। আপনার তিন ফুড়ি আছে, তারারে সয় সম্পত্তি দেউক্কা, আর তারারে না দিয়া আমারে দিয়া গুনার ভাগি করবা না। আমি সয় সম্পত্তি কুন্তা চাই না। আপনার খালি পাও খান্তার তলে আমারে ঠাই খান্তা দিছইন দেই। আমি অখানতা চাই, আর কুন্তা চাই না। হুনলায়নি তুমরা, হুনলায়নি? অন্তত পক্ষে তুমরা তনে হে শত গুণে বালা আছে। ফুরুত রে, তুই আমার নুন খাইছস, গুণ গাইরে। কিন্তু তারার লাখান, তারার লাখান তুই তো নিমক হারামি কররে না। হুনলায়নি মাততা, এ সম্পদর লোভ করের না। দুই দিনর দুনিয়া বেটা, অর্থ আর সম্পদর লাগি সম্পর্ক নষ্ট করিও না, কারণ সম্পর্ক নষ্টকারীরে আল্লায় পছন্দ করইন না। অলি ভাই, তুমি কারে কিতা বুঝাইলায়? চুরে না হুনে ধর্মর কাহিনী। তুমি তো বাদ দেও। তারার মন যেখান চায় ওখান করুক। আব্বা, আমরারে মাফ করি দিলাইন যান। আমরা আসলে দিন পাইয়া দুনিয়া ভুলি গেছলাম, আর বেশি লোভ করি লাইছলাম। আইজ থাকি প্রতিজ্ঞা করলাম, সম্পদ আর অর্থর প্রতি আমরার কুনু লোভ থাকতো নায়, আমরা সুন্দর সম্পর্ক চাই। ওই আব্বা। ও আব্বা, তারা যখন তারার ভুল বুঝতে পারছইন, তারারে মাফ করি দিলাও। ওই আব্বা, মাফ করিয়া দিলাও। খুব খুশি অইলাম গো ভাই অকল। আমি যেতা করছি তুমরার লাগি করছি, ও দামান অকলর লাগি করছি। আর তুমরা যদি মারামারি করো, আমি মরিও তো শান্তি পাইতাম না গো ভাই অকল।